কইনার ছবি তুলাত গেছি রে ভাই, গিয়া দেখি কইনার আশেপাশে তা ফুড়িন বইন নানি, কইনার সহ তারা সবে ওতা কররা। আমি মনে করছি তারা দোয়া করের, আমি লগালগ শরিক অই গেলাম। আমার গুড়ি গিয়া কয়, "ভাই, আপনে দেখি দোয়া করাত লাগিছেন, ছবি তুলতা নায় নি কইনা?" কইলাম, "না বে, তারা ওতা করের, করবা লাইনতে চাইয়া দেউক্কা ভাই, ইটা একটা স্টাইল।" আমি হাছাউ কই রে, হাছাউ তুই স্টাইল। তারা সব কিন্তু ওতা করের। আর হিগে খালি ছবি তুলে, আমি কইলাম, "ইগু কি জাত স্টাইল রে ভাই? ইলান করলে কিতা অয়?" ঘটনা ইখান নায় ভাই। এরপরে লগর গিয়া কর, "ভাই, তে ছবি তুলতা নায়?" কইলাম, "অয় তুলতাম।" আখতাও দেখি তারা সব কিন্তু ওতা করের। আমি মনে করছি তারা আমারে শরমার। লগর গিয়া কয়, "না ভাই, আপনারে শরমার উমার না।" আমি বললাম, "তে তারা চোখ তলেদি দিলাইলো কেনে?" কয়, "ভাই, ওটাও একটা স্টাইল।" আমি বলি, "ইটা কি জাত স্টাইল রে ভাই? তলেদি চোখ দিলে তো চোখ বন্ধ অই যাইবো, ছবি নষ্ট অই যাইবো। আমরা তো অলান চাই, ফটোগ্রাফারে যখন ফটো তুলে কিংবা এখন মোবাইলো ছবি তুলে অলান চাই যাতে ছবি, চোখ বন্ধ অইতো না, ছবি নষ্ট অইতো না। কুনু কারণে যদি চোখ বন্ধ অই যায়, তাইলে তো আর শেষ, আমরা ফটো ডিলিট করিলাই। কিন্তু ফুড়িন্তর বিষয় ইটা স্টাইল অই যায় রে ভাই। মাঝে মাঝে ফেসবুকর সামনে আইয়া অলান তারা চায়, কত জাতর স্টাইল বারো। তবে আমার গেছে ইগু কি জাত স্টাইল অই অলান জানি না। এখন অনেকে কইতা পারইন যে, "ভাই, আপনে কেনে ফুড়িন কইনার ছবি তুলাত গেছইন?" বিষয়টা ইখান নায় রে ভাই। কুনু কুনু বিয়াত যদি হুনিলাইন নানি ভাই তুমি গেছো, ঘরো কউক্কা, আত্মীয় স্বজনর মাঝে ওতা বইন ভাগনি থাকইন নানি, ভাবি টাবি ইতা ফোন দিয়া পাগল করি বেড়াইন যে, "ভাই, হোয়াটসঅ্যাপো কইনার ছবি দিও।" ওতার দ্বারা শরমে গরমে খাও না খাও ভাই, গিয়া কইনার ছবি তুলা লাগে, অউ কারণে যাওয়া আর কি। বিষয়টা ইখান নায় ভাই। ইদানিং নানান রকমর স্টাইল বার অইছে। ইটা ইদানিং না, আমরা ফেসবুক তো সামনে আইও ভাই। ফেসবুকো তুমি বালা নিয়তে হামাইলায়, দেশর খবরাখবর জানতায়, কে কিতা মাতের, কে কিতা করে, ভিডিও সিডিও তা দেখতায় নানি, গিয়া দেখবা ফাও দোকান ওলান ছাড়িচ্ছে। তুই গো বইন নৌকায় পাখানিত গেছত, কুনু অসুবিধা নাই, বালা পাখানিত গেছত, প্রকৃতি দেখরে। ফাও তো এখানোর ছবি পানিত দিয়া ইখান তুলিয়া আমরার মুখর সামনে এনে দেওয়ার দরকারটা কিতা রে ভাই? ঘুম থাকি উঠিয়া তুমি ইখান ফেসবুকো হামাইলায়, একটা ফাও দোকান তোমার মুখর এক শরম, মানে কিতা কইতায় রে ভাই হোসাইন, কিছু কওয়া যায় না, পরিচিত অপরিচিত তা কই নিতা। এরপরে আরক পার্টি আছইন ভাই, হিতায় তারা রোদিত মুখ দিয়া চোখ বন্ধ করি ছবি তুলিয়া কয় বা সান কিসেস কিতা কিতা কইয়া দেইন, মানে রোদে তান তানে মায়া দের। একটা সময় রে ভাই রোদ মুখো পড়লে আমরা কইতাম ছবি পুড়ি যার, আর এখন রোদে বুলে তারারে মায়া দের। ইটা চকুত পড়ি যায় রে ভাই, কিতা করমু হোসাইন। এখন আমি যদি না মাতি তাইলে তো খুব মাতেরও না, আমার আবার জ্বলেরও না, বা আপনারা দিও, ইটা অসুবিধা না। তো বিশেষ করে অনুরোধ কররাম আপনাইনতরে, ফাওর ছবি আমরা ফেসবুকো আপলোড করিও না। একবার মুখর সামনে ধরা দি, মোবাইল কিমান তুমি দেখলা, একবার মুখর সামনে ফাও দোকান আইয়া একবার পড়ি গেছে। আর ফটোগ্রাফার অকলরে কিতা কইতাম রে ভাই, হোসাইন। ফুড়িন্তরে দি ঘুরাইতে ঘুরাইতে তুমি তাইন ছবি উবি তুলো, আবার আমরারে কও, "লড়িও না, লড়িও না, ছবি নষ্ট অই যাইবো।" ই বৈষম্য কিতার লাগি? এখনো সময় আছে, তুমি তাইন বালা অই যাও।